service hello rva zautu nule paul na pol tu katheng nak chu australia ram adelai khwa si hitoki ummi myanmar khateli community pol kumran kimnak poi an toi chuna karaktel ve mi si he an mai thon tu thon pe parin atua interview to anak te karak nei ding ho atu mai sibigi kasud ding mi chu he hitoki myanmar khateli community lolo se ukatha atun mi amin chu policy amai thu chu amani khal arak simbet le dingi adang khal karak sud bi vauding kupol minglawa minglawa faras di ku tunuru falam rv ani interview lo da ba no suro kupol ye achaw mo no ayin song ne ne meise pe lo yam la hoke prathama u swa de lo myo interview lo de twa chiju ten de chano a do paul house sian tuang ba chano a amyo tami chano do tami tong yauk shi de chano de ma aku a okatha lo da na ni shi twa ba bi chiju de ma le aku di di community ne patte pi ro tamai a chin le ba no be khuni ga ni sa le ပြီးတော့ခုဘယ်နဲ့နေရှိပြီလဲအဲ့ဒါလေးတွေเนาะပြီးတော့တမိုင်းအကြောင်းလေးတွေပေါ့အချင်းချုံနေနေပြောပြပေးလို့ရမလားဟုတ်ကဲ့ကျေးဇူးတင်ပါတယ်ကျွန်တော်တို့2006ကနေမြန်မာကက်သရစ်ဘာသာဝင်တယောက်ရောက်ပါတယ်အဲ့ဒီကနေကျွန်တော်တို့2000မှာကျွန်တော်တို့အစပိုင်းမှာတယောက်နှစ်ယောက်ပဲဖြစ်ပြီးမှ2000အတွင်းမှာ3ယောက်လောက်ရောက်ခဲ့ပြီးကျွန်တော်တို့အချားလူတွေရဲ့အဲ့ဒီမှာကျွန်တော်တို့အင်္ဂလိပ်စကားလည်းမသိနေရာလည်းမသိတဲ့အတွက်ကျွန်တော်တို့အချားပါစတာတယောက်ကကျွန်တော်တို့ကိုငေခဲ့ပြီးမှကျွန်တော်တို့ကက်သရစ်ဆိုတဲ့ဖခင်ကြောင့်ကိုလည်းလုံးဝကိုနနစ်လောက်တွေ့ခွင့်မရခဲ့ပါဘူးအဲ့ဒါပြီးမှကျွန်တော်တို့2008လောက်မှာအစောပိုင်းမှာကျွန်တော်တို့ကြီးရတော်ကြောင်းစင်ဖင်ဘာဆိုတဲ့ဖခင်ကြောင့်ကြီးကိုတွေ့ခဲ့ပါတယ်အဲ့ဒီမှာကျောင်းထိုင်ဘုန်းကြီးကကျွန်တော်တို့ကိုနှွေးနှွေးထွေးထွေးကြိုဆိုခဲ့ပြီးမှအကူအငြိဒီအများကြီးပြမအခုချိန်ထိတို့ရဲ့ကိုငင်မှုအကြောင်းကျွန်တော်ခုချိန်ထိကျွန်တော်တို့ဇနစ်ထိဇနစ်ပွဲကြီးကိုကျင်းပနိုင်တဲ့အခြေတော်မှကျွန်တော်တို့ဖြစ်နေပါပြီလို့အင်ချာနတ်မီတာဆို60လောက်ရှိမယ်လူရည်နေရတော့20 200ကျော်မယ်200ကျော်ကျော်လောက်ရှိအင်ချာ60လောက်ရှိပြီပြီးတော့လူရည်နေဆိုရင်200ပတ်ဝန်းကျင်ရှိပြီနော်ဟုတ်ဟုတ်တယ်ဟုတ်ကဲ့အားကျေးဇူးတင်ပါတယ်โอเคดาซวินดีเนี่ยขอมิซาปีคาซาบ่เนาะดีจูบิลีมอแอนนิเวอร์ซารีมิซาบ่อะสรลูยีคำมันลูยะบิล่ะบ่เนาะดีลูยีเบเนยอลอดีมิซาเตียมาปาเลยบ่คำมันลูยะมะล่ะอะติจารอมะติโอ200จ่อจ่อลောက်ปาเวเมเทนเดบาตาตูรีเมอไอ้ฉีไดลาผิดบาเดจินอรอพุงยีเพทาราအကုံလုံးတော့မလာဖြစ်ဖို့ဒါပေမဲ့6ပါးရဲ့ဒီကင်တပါးရဲ့လာဖြစ်တဲ့ကြီးစိုးတော်ကျောင်းကျွန်တော်တို့ဖုန်ကြီးတရားတော့ဒီအကျောင်းထိုင်ဖုန်ကြီးဖာဒါရှိဘူးဖာဒါဂျင်ကျွန်တော်တို့ကိုအစပိုင်းမှာပြုစုပြေးထားတဲ့ဖာဒါဒော့ဖာဒါရော်ရစ်ဖာဒီကင်အတ်လူနောက်ပြီးတော့ကျွန်တော်တို့အထူးဖိတ်ထားတဲ့ကျွန်တော်တို့ကိုတုံးလာတခေါက်လာချစ်ဖြစ်တဲ့ဖာရာပီတာရဲ့ဖာရာလူကတ်ရဲ့နောက်ပြီးတော့အဲ့ဒဲဒီမဲလ်ဘွန်းနာနေအများကြီးလာဖြစ်ပါတယ်ဝန်တာဆရာပဲเนาะသူတို့လာနိုင်တယ်ဆိုတော့ဒီပွဲမှာဒီ10နှစ်ပြည့်ဗောနော် anniversary မှာဒီပွဲတွေကိုเนาะခုကမစ္စာတရားတော့ပြီးပြီဘာတွေစီစဉ်ထားတာရှိလဲအခုမစ္စာပြီးတဲ့ချိန်မှာကျွန်တော်တို့ကကိတ်ခွေဖို့အစီအစဉ်ချစ်ပြီးမှအစီအစဉ်ဒီကျေးဇူးတင်စကားဒီရှိတယ်။နောက်ပြီးတော့အဲ့ဒီပေးတာနဲ့ကျွန်တော်တို့သမင်း specially ချက်ထားတယ်အဲ့ဒါအကုန်လုံးဝယ်စားဖို့အဲ့ဒါသမင်းအစီအစဉ်ရှိတယ်။နောက်ပြီးညနေပိုင်းမှာကျွန်တော်တို့ entertainment အစီအစဉ်ရှိတယ်လို့ပွဲကြီးပွဲကောင်းကျွန်တော်တို့ဆက်ပြီးမှဆင်နွှဲရအောင်မယ်။ဟာကူပေါ်နေနေဒီ community စားတဲ့ချိန်မှာရှိပြီလားဗောနော်ရောက်ပြီလားဗောဒီအက်ဒလိတ်မှာမဟုတ်လဲနောက်နှစ်ကြာမှပြန်ရောက်တာလားကျွန်တော်ရောက်ပြီ community နာမည်မထိုးထောင်ခင်ကနေရောက်ဖြစ်ပဲဟုတ်ကဲ့ဒါဆိုဒီမှာ community နဲ့10နှစ်လုံးဒီမှာတူရှိတာဗောနော်ဟုတ်တယ်ကိုရောအဲ့ဒါဆိုရင်ဒီ10နှစ်တာတွင်းမှာဗောနော်ခဲတွေဘာတွေရှိလဲဗောနော်အဲ့ဒါလေးတွေပြောပြဆရာလေးတွေရှိမလားဟုတ်ရှိပါတယ်ကျွန်တော်တို့ခက်ခဲပြောမယ်ဆိုတော့အများကြီးပဲဒါပေမဲ့ကျွန်တော်တို့အခုအချိန်မှာလိုတာကတော့ကျွန်တော်တို့ဖုန်ကြီးဒီဖုန်ကြီးဒီကျွန်တော်တို့မြန်မာစကား
เอ็งเล็กสกากองกองมาตัดเดรูรีบาตาตูรีอเมียยิชิเดชูโรจโนโรพงยีพินายเดชูยันจโนโรพงยีเมมาพงยีดีจโนโรลูชิมบาเรลูลูชิมบาเรลูอัตนีบาเรลูชินดามอบุลูอัตนีบาเรนาวปีโรเคคเคอาโรจโนโรอเมียยิชิเดจโนโรว่าสกากูมิโอลาวชิเดชูโรเอริมาจโนโรเอริกูมิโอสกาสุงิงงวงเนตัวไหนดาพยาสองพยาชิโลเปจโนโรอคูที่ตัวไหนดาพิเดดาพิเมตคาตลีมาจโนโรตูเทงมาชิตลูลูจโนโรขันซาลูอายันลูอเดชิงชิเดพยาโรอเมรันจิสูเดดาพิเมอันนิกาลูจิสูเดตูเทงดิวเลลูชิมบาเรลูสุดรอบบ่บ่บ่มาดีกาตงน่าวเนาะบ่มาดีกาตงเนี่ยบาดาสกาอมยาชีเดดาเมคัวเซนิตไดไดเนาะอตูละตวยพี่รอตวนไหนเกจารบ่เนาะสุดรออดีกาคุณน่ะပြောတော်ဆက်ခက်ခဲอ่ะကိုบาดาสกาเนี่ยပြောနိုင်เนี่ยဖုံးကြီးမရှိလို့အဲ့ဒါอดีกาခက်ခဲဖြစ်มาบ่เนาะဟုတ်တယ်ကိုတော်ဟုတ်အဆင်ဗျာအခက်ခဲပိုင်းပေါ့ဒါဖုံးကြီးဖြစ်နိုင်ရင်မြန်မာစကားပြောနိုင်เนี่ยဖုံးကြီးလူချင်းတယ်ဗောเนาะအဲဒါတခုပြီးတော့ဒါဆင်နောက်တခုอ่ะဟိုအကျိုးကျေးဇူးပေါ့နော်ဒီ community ကိုတည်ထောင်ခြင်းအဖြစ်ဘာဒီအကျိုးရှိလေပေါ့နော်ဝိညာဉ်ရေးပိုင်းပဲဖြစ်ဖြစ်တခြားဟာပဲဖြစ်ဖြစ်ပေါ့community ရှိခြင်းအဖြစ်ဘာဒီအကျိုးကျေးဇူးတွေရှိလေအကျိုးကျေးဇူးကတော့ပြောမတတ်လောက်အောင်ရှိပါတယ်ကျွန်တော်တို့ဒီဟိုအဖွဲ့ရှိတဲ့အချိန်မှာကျွန်တော်တို့အရင်တော့ဒီမှာ fellowship တွေအများကြီးကျွန်တော်တို့ဘာသာတေရူအများကြီးဆွဲဆောင်ခြင်းတယ်ပေါ့နော်ဒါပေမဲ့ဒီလိုဖွဲ့စည်းတဲ့ချိန်မှာကျွန်တော်တို့အတစ်ရောက်လာတဲ့ဘာသာသူတွေက automatic catholic ဘာသာဝင်ဖြစ်ပြီးမှအခြားဟိုတွားရှာမလို့တော့ဘူးပေါ့နော် catholic ဘာသာဝင်တရားဒီမှာကျွန်တော်တို့ catholic attendor နာမည်နေနဲ့ကျွန်တော်တို့အတူစစ်ခိုးခွဲစစ်ခိုးဖျားစစ်ခိုးလို့ရတယ်နောက်ပြီးတော့ကျွန်တော်တို့ကိုဘာသာနဲ့ကိုအတူဘုရားရှိခိုးကိုပွေခွင့်ရတယ်အဲ့လိုမျိုးတာမရှိဘူးဆိုရင်တော့ကျွန်တော်တို့အခြားဘာသာတွေဖြစ်ကုန်အခြားတချို့တွေဆိုရင်အခြားဘာသာတွေဖြစ်လောက်တယ်လို့ကျွန်တော်ယုံကြည်တယ်ဒါပေမဲ့အဲ့ဒီထဲမှာလည်းတကယ်ကိုကက်သလစ်ယုံကြည်တယ်လို့အယံစတုံးတဲ့လူတွေရှိပါတယ်အဲ့ဒါတွေစတုံးတဲ့လူနဲ့မစတုံးတဲ့လူရောတဲ့အချိန်မှာကျွန်တော်တို့ပူပြီးစတုံးဖြစ်တယ်ဘာလို့ဆိုတော့ဒီဖွဲ့စည်းဖွဲ့ချင်းအပြင်ကိုပါတာတို့ရိစုစည်းတာပေါ့နော်ဒီအထွေထွေမြန်မာပြန်လည်လာတဲ့တို့ဒီကကြောက်တော့အောင်ပေါ့နော်ဟုတ်ပြီဒီဖွဲ့ဒီဖွဲ့စည်းရှိချာပြန်လုံးဘဝတွေဖြစ်တဲ့ပြားချောင်းရောက်ဖြစ်ကြတာပေါ့နော်ဟုတ်ဟုတ်တယ်ဟုတ်တယ်မကြောက်တော့အောင်ဟုတ်ဖြစ်တယ်ဒါပေမဲ့ကျွန်တော်တို့အနာဂတ်မှာလည်းကျွန်တော်တို့ကလေးလူကြီးရတော့အခုအချိန်နေရဆိုရင်အစင်ပြီးတလို့ဖြစ်တယ်အနာဂတ်မှာကျွန်တော်တို့ကလေးတွေလည်းဖယားကတ္တရီကိုကျွန်တော်တို့ယုံကြည်ခြင်းကိုလည်းကားနိုင်အောင်ကျွန်တော်တို့ဆက်လက်ပြီးစူးစမ်းနေတယ်တတိလူငယ်တွေကိုလည်းကျွန်တော်တို့အဲ့ဒီအလူငယ်တွေတော့တော့အထူးစိတ်ပူတယ်ပေါ့hello boskupa he kantongol he phalam lam thon nan thau na tharai phalam nam ta chu anlo ngai je thlang ning he maronga ke alo thai tu tam so chon ko ding nan ke a re kha chu mi thar de chu alo thai lo thlam ding nang ma le nang ma thu ka ti phalamin a thang da mi phalami da mi ne sironga phalamin na da nak se se hina alami nan ra nak thu se se nang ma thu te de ka ti a toi zong te in na sim thai pe mo alo kalung oi ke ma he ตาจุงกับกสิฟลามาฉันอิทัยเราทุกนั้นเราดิ่งดินกระซุ่มฟลามาเห็นท้องนี่แหละปะกัวมีหลายเส้นกระรักซัวกิเดลฮิยะกุมลีก็เดลฮิเส้นท้องนี่แหละให้ถุมยูนนี่ถุมจานในเส้นกันซำมีออสเตรเลียยูนนี่ลียากันรักแข็งนี่ท้องนี่ให้ถุมเส้นตู้นี่เจียงกุมหรากันทางจะมีสงะเดลฮีก็ฟลาเฮออสเตรเลียก็สงะเห็นอาเดลิกกระแทงเวเตนเกาหันกับฮอลติกาเกาหันกันติกาใกล้มาหานาคันอินงาอินรุกเตอันขณะคันโรสรีคาไว้สอมทุมอันสิกเทวสีจะจูอันเห็นนะกระเตลเวทางกระลูดเวจะนาคันขณะคันติดดิมติดดุมติดดิมอินทุมเลตรงไปมีมินดัดมีอินขัดอุมจุเล
ฟลามาขันริชัดลองสลายจุรเอองริชัดจะซุ่มเลียนทางไรสุนปาคาซีจะมีลองอมจุติกาเกมาขันรักเซ็งติกาขันทองนี่เลยให้ถุมากันรักเซ็งนี่กันเซ็งเวเจนอันมันเห็นนะสิปรีโรจิสิกขากันอุติลเวจุติกาโรจิสิกิเวสอมถุมลองนั้นสิกจูอัลลักโลเซเวสอมงากันสิเปกจีขณะไอ้สิ่งเวสอมงากันทกิตัวนี้เจียงโรจิฮีเวสอมงากันเปิดดาเหล่าจักรพินิจเต้นคอมเทรนสิงลำกันคอมเทรนร่างเห็นนะกันคอมมีคอมเทรเวเต้นโรจิสิกปรีขากันมากรมีหรือสอมงาปุ่งผ่านกันสิกจุนักสุงาเห็นมินุงเฮตัวเฮจูอิงชินสอมรุกกันกิมทังลู่อู้จูจุนสันฮิจูกันกิมทังจุมีสุงาอาหารซาบิงมีจูเจียงซีเดเลจูกันมากรมีหรือเฮกันเฮกันอุ้มมีสังบอยกันเนี่ยเราอพยบีกติบีกไม่จะให้ไม่สิสิกรมสังบอยเราติกาดีสวัสดีเวกอาหารที่สวัสดีอาหารจะเลี้ยทุสิมิตาไทยเราติเวกขันตั้มเทียนติดเอะมีร่างตรงเลี้ยกันเทียมเราติกาขันส่วนกันท่าเทียมเราวิจังคันเล่ฟาราให้กันงะเทเวเสร็จแล้วติกันไปสิสิมีเฮกาแฟนักขี้ปะอันสิมเทียวมีสิการำดังอ่ะฮีอันแข่งติกาโกรมมีเสียงบอยอุ้มเราสิเสียบีกินกันมาลายมีเสียงบอยอุ้มเรานักฮีทาราวลำอ่ะคินอันหัดซาจิตฮีเกมานิตากระรักไทยเทียวมีสิตุนรักสิมเบกินเสียตุนี้ชัวเสียชัวฮีมีกลุ่มชาคิมนานันตัวสิตีฮีมีมีนมาคัดลิคอมมูนิตี้อุ้มทอกิสินฮีนานอุ้มเวทีอ๋อสิก็อุ้มเวเฮมีท้องนี่เลยๆถุมมาคันกันแข่งติกากันแข่งเวเตนท้องนี่เลยถุมคริสต์มาสกันแข่งติกาซุนคริสต์มาสป่วยกากันตัวดาเราอันตีอันตีติกาอ้าสู้ๆอัตรากันตัวยิ่งติกันไกลมาอินกันอินนักดูกักรักดูเฮมีกันนะเฮน่าอินสริเตกันอุ้มสุนเตฮีไม่สบายกันคริสต์มาสไกลมาอินกันดูวีคือสินกันอินนี่สินมีถึงอันตัวอีคณะคันเอบีซีซีติคันไม่สบายกันกันพ่อยสีขาจุดินหนึ่งขากันตัวจะมีเส้นกันอินอีเส้นทุกเส้นไม่จะรักกันติดดิมป้าติดอินนะกันเฟซาลิจุนไอเส้นอดีกันพิวอีคอมมูนิตี้เอบีซีซีพ่อยสีติขันกันดิ่งทุกสีจุนี้เส้นตัวนี้เจียงกันตักดิ่งกลางเองกลุ่มรากันกิมเจ้านักสีตัวเฮยูบิลีกันตัวสิลุงอุ้มเจตีนั้นหาซาเจตนานินทุนเตียงอินเฟกเต้นนั้นดิ่งอีที่พอลพี่สงฆ์ zoom นานในเฟกเต้นนั่นดิ่งที่กันมุติกะลุงอ้อยนักตั้มพี่เฮมีฮิกานั่นเดียนมุนาที่ฮาร์บิกชุดนั้นสิมิสิไปตัวเสียงบอยในเราไหมคะฮาร์บิกเมื่อชุดเสียงบอยกันในเราส่วนสักกันดูกันเล่ส่วนกันสักเทียมเรามีร่างตรงเล่กันเทียมเราติกาคันส่วนกันสักเทียมเราวิกลกลรำมีสฟาราเซลากันติดเทวีฉะนั้นฟาราเฮชุอินจอกตูบิกซูฟาราวิลเลียมซีสเลเซนไกฟาราวิลเลียมคันกุมถ้าถุงไปขัดปุ้งมันอินฮาลิจุนาสินอามาคาซาทัวไกติกาคันตูฮินจอกเทนอนเหล่านักที่กุมถุมไลอติโซเซมินหัวคันฟาราปีตาจินฟาราเตียรักแข็งเมลโบนิสินอินรักฮาลพาเทลจุเลฟาราลูคัสอินคาอินฮาลพาเทวิจุดินอันจุเลขวดลองอิราตูปอลยูเอสลามินราตูปอลคาลินเฮนาฮีอินฮาลพาเทวจุเลเฮนาฮาอินฮาลตูฮีบิสอบเลียนแขนทั้งเลบิสอบลุสเรกุงอินคาไปขัดอินฮาลจุดินอินฮาลดะจาวิกันฮาร์สดานฮิจูฟารากันนิเวศละจูฮิมาฮีเขาจะจึงกันดึงเทเวดึงตินกันมาจนซุ่มนักกันในสซาเลกันในเราประเทศทุกทั้งทาซิมเทียมตู้เรลเทียมตู้เลกันในเราวิกันฮาร์ซาตุกสิอดีตกับอีกจู่กันมาตรงเตนส่วนขาเทนักดึงอ่ะอดีตกันฟาราเฮกันงะเทเวเซลาติยากันสะดุทะบิกมีจวสิสิจุนฮีนารำทารำนอมสิติกาสาวนีลำจวสินปีเทติโนมเททาราวลำนองอ่ะค่ะกันมาลำมีเสียงบอยอุ้มเทศติกานันดูบิ๊กมีสิกาสิกาเวทีสิเลจูคอมมูนิตี้อุ้มนักให้อัดเนมนักลำแต่ยังตินหูที่น่ะกันมาเมียนมาคาทอลิกคอมมูนิตี้อุ้มนักท้องอินยังสิทัดเนมอุ้มเราสิเลแต่ยังเบกบังไปที่มีเตะเตะขึ้นหูนักอินสิมเทปโม
คอมมูนิตี้กันนักกันดิ่งนักที่ชูปากัดนักนาซีกันติกาฮาร์สนักกันตรงติกาที่เรากันติกาขันกันมาคอมมูนิตี้เตะขันกันดมโอเดกันกันแหลงโอกันสากันสำสักโอเฮมีอาทุปีบีกินกับมุมมีอาศัยจะมีคอมมูนิตี้เรากันมาเกาหลีหลักเซลล์จูอาฮาร์สาตุเฮน่าจูมีรางโพเลอันที่ติกาขันอันมาเต้นอันผุ่มมาเมนี่มิทิรัลมันอันไหนเราอูนาวสุงคัดลงเต็นฐานนะปฐมปลีรองอันพระโอเมนิคเต็นทีเมนอันสีจะเลเบียกอันนะฟาราเตนิมาสอันตัวสเกฟารานอันภูมิจะลองสเมนตัวปีตัวจะทิราลตัวขันอันในเรากันมีกรมีจูฟลามฮัลคาเกาหลีดังโพเฮจูไออันตั้มตุกิที่เราติดกันจนมินงจูอินคเต็นสิมจอกเรามินงอันตั้มจูติกาเฮมีคอมมูนิตี้ดิ่งเนี่ยจู่กันมาคอร์มีเตะกันรักดิ่งเวทีกับอาร์ซีเตะติดดิมทอนเฮน่ากันนี่เฮติดดิมตรงไปมีดันมีจุเล่กชินอินคัดเอาจุเล่ติดดิมเฮตั้มสอนจุติดดิมกันสิกันมาฟลามีอาจุนฟลามีง่ายง่ายเฮจู่กันเราฟลามขัวมีเอาเราวิตัวหาคามีอินคัดรักเวจานเงียบเฮอินสรีกันพลามีอาจนสันเนธาอินสริกันรักมาสิจะเราจนหัลคามีประคัดอินขัดลองจะเราหมดจะดิมเฮรกันสิมินงจูสันนิจูกันกิมหลังอินอาจูกันลงออยเจ็ดอ๋อสิลงออยเจ็ดจึงหารนักละมาจูเชียงบอยกันมาโกรมีเชียงบอยในเราหารนักประคัดนาสิทีจึงอัจฉริยนักละมาจูอีคอมมูนิตี้นักทองอินซุมนักละมาอันจุ่มนักละมันเท่าเราเดี๋ยวที่เสียจุ่มนักละมากันเท่าเราเองกันกี่คอยอเทย์จะสึกเอาทุกปีเจี๊ยจุ่มนักละมาซะนั่นบ่มักไทยจะเละอดีตการนายละมาที่ที่เสียตนละมาที่จะมีละมันนั่นตรงออกนั่นบ่มักไทยลุงอ้อยจัดหาสิเลยที่เวกินจานเปกินทุสุดนักเต้นนักผีสักให้ลุงอ้อยนักตั้มปีกันไหนก็หลักลุงอ้อยจงมาฟาระในแต่เรื่องต้องเร่งเร่งอะไรเฮ้ลุงอ้อยลุงอ้อยอาม่าเสบระนับมิงเล่เหตุาพูดคุยละมานะนั่นน่ะเพื่อนนั่นนิวยาคินเดลที่ล่าสิมั้งมิงตัวท่องคุยนิ่งใครมาตัวช่องโครมาตัวช่องขวาช่องขวาขวาเลยเหตุาออสเตรเลียเล็งฟังตัวออสเตรเลียส่งไอ้สเต็กประคัดนักสาวออสเตรเลียที่นักสเต็กอ่ะพินเดประคัดปะมิงฉันเหตุาพูดคุยละมินนะค่ะอะไรเองล่ะมิลันพอลพูดแล้วมินนั่นน่ะเปียร์นักแต่ชาววันนั้นในนักนี่เดียวเคนเรียลทิลเซเลยโลโลเซตูเวตาเซคเตอรีนี่ยายน์แต่ไอพอลพูดเตะมุนักเซคเตอรีนี่ยายน์พอลพูดจ้าคอมมูนิตี้จ้านับปริงเฮ้มีมีนมาคัตเตอร์คอมมูนิตี้นักตุนเฮกุมตุนยาเฮกุมพระคิมนักบัวนี่เลยนะจะมีนั่งapa pa per zawi simomo konti ang dung changse e apan pa tin kin chang to kin kin leng hlan thong ni lai ni in leng ing le thong ni lai ni hlan tu hetin lozari sik pan hak lai lo le kai mai leng phang kai lai lo cha la thum tian kai ba biak in tok lawa le ja aset toi nga le kin pol te cha aset toi nga leจะมีกินปอลไข่ตุนดูไปมาคมนปารพุยกินอุกทะไปจะมีคมเซตตัวง่าเลยจะเดี๋ยวนี้ได้คนปุ่งคมได้เลยจะทิ้งส้มดุนส้มดุนเลยจะอินขัดประคัดจะไล่ตัวอินงากินเลยอินขัดประคัดเรียกจะสีจัดขัดจังจัดขัดจังเรียกจะสีว่ากินจะทิ้งโรสเรียปันฮักนิวินจะทิ้งปันอ่อนปังอ่อนฮักเองจะตุนดูตุนดูคุ้มฮักกินคิมฮังจะเฮมีแอนนิเวอร์ซารีอะเฮนังเซคเตอรี่ทั้งนั้นนั่นเปิดตั้งตัวง่ายเลยนับเปิดตั้มทอนจะมีป่วยบ่นฟังเหนรวดนักอังคิมที่ล้มบอกป่วยตุนตุนมิซาตุเบนจอยสิงคนะอะดังตุสิสินตุอุ้มไหลโปรแกรมตุอุ้มไหลเฮมีมิซาตังคนที่ยังนรวดนักอังนิ่งบ่นนักเตะคิมเชียวที่ล้มคิมโลลอยคิมโลลอยรวดนักบังอินจะนั่งมานั่งมาฟาดาป้ายบ่มนักบังอินจะลาเตซาลันเตกอสเปลอะคลิมิเนชันเตนั่งมาเราเรียกินปัวซาanang kin po sa nak kin in tala ma jerle cheta heta ama hetai tu mirang sang boi te khai cha angai hiam ro tin ning la san hak ning o khai moi ngai ning ma pon nin ning la san hak moi ngai ti le cha
กันไม่หูดานินใครกินสินปีง่ายกินสินปีโลโลช่องทุกอังคุลง่ายฉะนั้นตุนจันต่างใจโปรแกรมดังต่างใจในไลเซตุนจันตัวเอโปรแกรมปันนี้ในยิงเลยจะประคัตตุยิงละมะจะมาสบนนักมาสใครอธิปุยง่ายจะกินมากกว่ามิวเนตีปะเทียนปะเทียนปะเทียนทั้งปะนักปะเทียนเบียนักตัวเบนทั้งยิงเลยจ้ะจานลำตัวเหี่ยมนักจานอยู่ตัวหังเลยเหี่ยมนักตัวผุนซังตัวอีโปรแกรมตั้มเราในจ้ะกินมาเฮต้าตัวกินมากกว่ามิวเนตีตัวมีผุนใครกินสูงง่ายเลยมามีผุนเจในลามนิวใครสวัดล้างตัวยิงเลยจะมีเล็กนั้นนาวปังเตซันเดสกูลลามินใครจะลามนี่ดูจะใครกินมูตุและผุนสร้างในตัวเองกินเหี่ยมง่ายตัวอีจะเหี่ยมง่ายตัวนะจะเล็กเขาเห็นมีนั่งมาใครกลุ่มพระสงฆ์เหตุอมเวมันจะเห็นมีคอมมูนิตี้กลุ่มพระคิมสงฆ์นิ่งหารสันหักเบอร์ให้ใจลำนี้ที่เป็นใจคอนเทนต์รอดิเซเราหลั่งลำตัวเสนะเหตุพ่อเสียตัวเสนิ่งหารสันหักลำให้ใจอังโพลนี้หารสันหักตัวเลี้ยงเราเขาเลี้ยงเราที่หารสันหักตัวทำไงอาจจะมีหลักสงะหารซาเดบินักตัวจ้าโปลามินโปลามะปุ่มโปลามันนับปาร์มะมันสันนี่นี่ว่าโปลามันนับปาร์เวทางินจ้าเวขัดวันที่นักตัวปาร์โซมินใครจ้าปาร์เบนเลวจันนักนะจังเตียงโปตั้มง่ายในเลยโปลพุ่ยขังโซตู้ใจเนี่ยกินินอลิงเห็นตันใครปาร์จันไปเบนเลวจังเตียงกินตั้มง่ายอีเลยอาจจะมีหลักสงะกินมาก ินมาโกรมลามินจะสร้างบุตรประคัดดุงะเบนิงเลยตัวอันนี้เตะกินมาอดเล็กดาวชิดสงะนับประเวสอะไรจะกินมาเวกคูนักสำนักเตียงฟังอินใครอันนี้มันบ่มนักเตะเงินินจะตีนอันนี้กินทิลเบนสะนักนี่นิวเตะกินทิลนักกินทิลเบนสะตัวสร้างบุตรประคัดดุงในยิงเลยตัวจะปลุกปุยใครตักนักินคนมีเนื้อที่ใครตักนักินคังสองง่ายๆอุซองเบนตุกลางอุซองเบนตุอิงประเทศกงเฮยหน้ากินตินตุตินตุอุ้มหน้าบุญหน้าหุ่นหน้าไหนบางตัวน้ำหุ่นหน้าก็ตัวคุลสัมเบหน้าตัวสังบอยกอรามีในเราเฮียอีบาร์ไรนะจะเล็กคนเฮมีคอมมูนิตี้อุ้มหน้าทองนะอัพพันหักลำต่างอาเฮียมหน้าเลยอัพพันหักลำเฮมีอุ้มเราเสลยคนที่ตัวจะเฮมีอุ้มมานินคนที่นิ่งเฮมีสังนักลำตู้เสลุมุยลำตู้เสคนที่อังเนมนักอุเมทินิวต่างกันเรียลทีละใช่ไหมอังเนมนักตั้มโลโลเนมนักตัวตั้มโลโลใจมันที่ฟังอินเฮต้ากินมีพุนเนี่ยพุนสริไลกินจังปนินฟังตัวพุนสริไลกินจังเลยคัดเลยคัดใครดานใครจะตาลำฟังจะลิงดุนเลียงเราจะลิงดุนลักสงะคัดเลยคัดง่ายเทียมนักโซนินโปลคัดทินลุงคัดตีง่ายเทียมนักกลมกมดุนทิลประเทศประคัดบียดล้างทิลเลยจะมีทางเนี่ยลุงโอ้ยลุงโอ้ยอายะกูรนักประคัติจะมีหนักอ่ะตัวจะมีตัวดีกับลุงหูอีลำมั้งเนี่ยจะประคัดเลยประคัดเล่งโดนจะเราหลายลำต่างให้มีคอมมูนิตี้เราเสลายปุ่มคมต่างปุ่มผ่านตู้เล่นมั้งมาไปเลี้ยงเราต่างไทยมตียงพอให้มีคอมมูนิตี้มานินเราหลายลำอ่ะคอนติเนนต์เนี่ยมีตียงต่างนะเรียลเทียมนักอุ้มตั้มเจ๊แต่กินคิดมาเราทำลำมินเรียลินมีตัวไอ้ไข่จ้ามีตัวลูมุยติดตันไข่มีตัวไอ้ไข่ปะจะดินกลมหักอินิอุ้มฟังอินมันขัดหลังคมหักบนทิศหลังทิศหักปะอีเลยจ้าตุนตัวเราทำลำเดือดหักกินเรียลาซิงโกคิดมาโกรมลำมินอุปสรรคกินเหงเตฟังตัวเหตุอะไรมาตัวปุ่งมานินไข่ปุ่งคมเตเฟะเลยปุ่งคมเตเฟะเบนเดงอินาปุ่ยเลยแต่ตาลามะกินฟาเต้ตัวในรังวาลเฟนูขังจ่าตู้เต้ก็ดูเสบียกยันหาเล้งตัวเหรอร่างง่ายจะมีโจโลยจะมีตะนักหนาวเต้สีนิเลคตัวกินเห็ดทินมุนขัดนิวะอามาเตไทยบียกยันหาเฟริสบียกยันหาคมตะลวินไข่สุนลักเฟริสบียกยันหานูเลป้าคมเบนฟังยินไข่แต่เหี่ยมหนักนิยูกลมก็มีเนื้อเตี้ยเหี่ยมหนักนิยูกลมบนฟอมเลยจะทินอามาเต้เหตุเช่นมุนลามะประเทศหุ่นละมะน้องเบนไทยนักตูอินประเทศหุ่นละมะมิดไม้เฮียเบนไทยนักตูอินอันหน้ากะเหผัดเน้นนักตำราอุ้มีอย่างน่าเห็นมีคอมมูนิตี้อุ้มเหขึ้นมาปลุกปุ้ยละมินตู้สร้างบ่อยแต่ที่มีรังแต่ที่อุ้มนะปุ้ยเขานะขึ้นมาเลยขึ้นมาบ่มดูนเหเราคูลเงียวนะทะเลขอ
ฮติบังเอ็นจานเพียงนั้นนั่นเป็นเริ่มราคาจานเพียงอินเทอร์วิวเทลเอาเป็นพิซซ่าเป็นอ่างไงมั้งโอเคยังอ่างเซฟาร์ปิดาบุมาทำไงยังเวก้าให้ปะฮัลโหลริจันดัมโมโอ้กระดัมฟาลันดัมโมโอเคฟาลามเฮอันสงสังขัดตั้มปีนี้จนนั้นไทยเที่ยวมีสินั้นอามาขึ้นนั้นไทยโลเมนไทยเกี่ยมามันเนี่ยตักจนที่น่ากัดแข่งอินลงกัดไทยมีสิที่อาจจะลองนั่งมาเลยนั่งมาเซลฟ์อินสโตรดักชันเด็กที่ที่น่ารักตัวเทพมาเตียนนั่งมาจนเราไทยโลเมนไทยฟาลามขั้นนั้นช่วงน่าไรตกใจมันมีดังน่าอู้เลยน่าป้าเตียนน่าชิมเลยจนไทยก็เด้งเต็มขั้นนั่งมาเลยนั่งมาไทยเตียนน่าที่ขึ้นรักตัวสักไทยเสียละโอเคแกกับมินจูริจารุ่นรำนอมกษีแกมาจูอินไทยให้เราเหม็นไทยนั่นกับป้าเหม็นจูจุงกาปะสีก็อุเตปจูลุนเตซุนเตียนเสียนั่นไทยปังเสละฮัลโหลสิฟลามันอุ้มไหลช่วยอูเลปอลจากที่zoom เซ็ตมีปอลปีละมาที่มินเอาตินดันที่พักหลักข้ากันเฟดล้างเริงมีเสียนั่นไทยเทมีตัวสิเกาดึงอามาข้าจูมีทาร์เดียวตัวที่น่าเฮตรงข้าที่น่าหนักใจสิเขาที่ตัวนั้นน่าจวนน่าเสียตรงใจน่าตรงใจน่าทูที่เวกปอลเทมันไหลสิมไทยไปมั้งโอเคฟลามากระทรวงกีฟลามาพินเรตยังไงพินเรตดิสินค่ะอินเดียกันโทนี่อินเดียกุมลีกันดูมีจิสินอินเดียกุมลีกันดูนูละคันออสเตรเลียกันไร2013นะสิตู่จู10 year anniversary 10 year กิมเวจ้าสินะกันแข่งนักกุมชาสินะกันเวจ้าสิ2023ฟลามินะสวกนาไรจิตนั่นที่ฟลามต้องสัทธาเต้นเนเทียมโกลต้องเล่นเนเทียมมีรังสาจะมักสินสินเดียวที่น่ากระแข่งเป็กเต้นค่ะที่น่าcommunity a khe thanem jetin na na tun minaw laminti te ka ka muti ka lungoi na tampium tuni anniversary nan to mi te yang tin narwat anom mo na thun narwat na vekin simo thun na feeling te te khe yang tin oh karwat nak in a tampi a thai mo chu thele hina lama chun refugee rami kan sitiga te oh kan ma lai mi chu bet bet a khe kan tha kha naw thai tu ki ma te long kha kan tu mi hne na wapan in kha mi hne thon wapol kom ti mi khe kan ti thai tu ki te asna ni atu ni ya ka hu mi a chun hitin kan tu ai atu wa chun kan ma lai mi long selawi kan parish priest hi to ke ummi father point do tu la sise sister lam pon mo a leng lam sin ara tu aza ta pin an tong khom in rak tal pi in du do tak tak in du do tak tak te mi kha ka mu thai chun kan ma la kha tha na nak te kha kan nen na lawi kha kan proud da wi kan mu mi chu kan connection la kha a strong da win kha ka mu yi chu chele father ta nit la kha in du da ta kan te pe chu ti mi no nga chun a ti ka a tool mi chu connection na si a tu a chun hi ba kan kan to thai ta kan ma la kha in du ve ti mi kan mu yi kan ma ni ta in du ve ti mi kan mok te ka chu kha kan ma pa ni a ranga a phari kha tha si ka tu nuwa chun hina kan ta tam pi pi thil kan to thai bing bau ding e chun support ta tam pi kan moving bau ding tin chu ka mu ตัวน้องมาพาร์ซนาลินโจมีรังทลาจนน้องมา first language เวลาเรียนสิทธิ์อ่ะคือมี community level นี่กันนู่นเลยป้าพอลที่ยังเวลาเห็นให้ community ฟังอ่ะเห็นฮาร์นักลำที่เวกที่ยังมีลำให้ฮาริยังมีลำให้นั่นทูลเดียวที่เวกนั่นมุมมีอุ้มมาอดีตก็บิการจนนู่นเลยป้าให้จูอุปนิสัยรามยันสิทธิ์กันที่ลองอันไกลมานัดละเสร็จแล้วมีรังตรงให้จูอันตรงไทยเราแต่ก็จูอัตม์โซนะจูอันนู้นเลยไปอันเบาชันมิจูอันฟ้าเลยอันสีอันพออีเมนิสินสิเซยังมอมอัตุลเมียเตสิกินคือนู้นเลยไปนิคตีฟ้าเลยค่ะอันจูดึงเรื่องกันเตะไปจูชิติกาจูอัตมส์ขัดลำจานาจูมาฟ้าเลยช่างอัตลาเลตีอ๋อกันบีซีจัตตากาจูชินตารักยาเซจานเราทนบีซีจานทนเคเวกเซจูค่ะอัตมอัสนันกับสิมดูมิจูกันมาให้นาละมาจนตีฟ้าเลยนี่ค่ะนู่นเลยป้าค่ะกันสปอตติ้งมีค่ะจูดบิ๊กเมียสีอันมาค่ะกันมาสปอตค่ะอันดูบิ๊กเมียสีมอค่ะมีค่ะตั้มปีนู่นเลยป้าสปอตกันจูดที่มีค่ะกับซิมดูซึ่งจนที่น่าจะนู่นเลยป้าอุปาเดียวพอร้องอ่ะจะจงค่ะที่กับพิจารณาสิทธิ์สิจงค่ะพิจารณาสิทธิ์ก็จะคอยจงยิ่งสินเฟสินสิเซรุกท้าพอยเมียนิสินดาสิเซมอคอยอวักลำสินวักสิยังหัวเฮนาฮักสกเป็กเป็กอันสิ่งที่ไปจุดเดออัตตัมโซนอาจุนอัตสร้างนิ่งค่ะ generation of faith ไม่หมดตู้แกมาคันนู่นเลยกับป้าจุกุมสมรุกุมสมศรีเป็กอันสิ่งทางอีกเดียวแต่ก็จู่ยังสิอัตตัมโซนอาจุยังหมอบว่าค่ะตัวสักทูเดาค่ะทูอัสนานินกุมอันกุมไรยันตุ้มเวียจุงค่ะอันรักเซอร์เวกเอาซาทกอทกครั้งอ่ะค่ะเดียวทกครั้งอ่ะค่ะสิสานินตู้กุมกุลสมทุมสมดีเป็กจู่จักขลักขันอีโรอันฮาร์เลนฮาร์ดิงโมอัสนานินค่ะอันเซอร์เวชีค่ะตัมปีอันเทียมชีกับเวียกาบิกจูนูเลป้าอุกุมุปะเดอในมีปอลคาตัมปีซัพพอร์ตอันตูลี
เจเลยอันนี้คือจูอันที่หนาวเบเบจุดที่อันมาเต้นนั่งเต้นนี่ว่าเฟียวอินทรเพจ้าดิ้งตัวไม่น่ารักกันดูแล้วก็ป้าตักเซตละกันดูชมเชมันเต้นอินทรเพจ้าดิ้งเจ้าคุยอินทรเพจ้าเนี่ยเราซิมสักทูดิ้งตรงอันหลักตัวเราเต้นละแค่มาฟันที่ทุนเตะอุดอลงคืออันดูจุดที่คาเวกค่ะซัมติงคาเวกจันเต้ค่ะอาหารมีคือซีเอสซีเอสนั่นนินคามีคือจูอันมาเออันมาช่างก็จูฟ้าเลยค่ะดีกาบีก็ซีมีหน้ากันมีตาเลยโมอันหน้ากันจะมาฟ้ากันดูบิ๊กมิสเวทค่ะจูคาเวกเต้ค่ะอาปอยสิ่งตรงลำคาหาร์ซายสิ่งเล่ให้มีคอมมูนิตี้นักท่องเที่ยวอันนู้นนักลำอัชนักลำเทวกเตมีน่าวดีร์มุนเองที่ยังติดน้ำมือเว่ให้มีคอมมูนิตี้จุนตัวให้มีจุนกันคอมมูนิตี้จู่มีผลกันปมกันรอยขลุ่มมิสติกาเตอันนู้นกันเทวกจู่มีผลดังน้ำมือก็ถึงข้าปมข้อแตงกันช้างตะกาจู่Catholic and Sinak, they all we are one in communion. Timika, Alang Fiang, Tarbik Miki, in Lake Kamui, Kai Ganma, Himi, Katekan Sitai Ranga, Mini, Kati, in Zawinka, Ganma, Shukanman, and Atat Tanga, and La Zuam Hakitwek Atan, Amu Tiding Tinka, Kazumi Kamika, Atatuk and Kamui, Ganane Chet Pakasile, Achun, Minau is in Lassise, Upa Lam Lassise.strong fight ta takhi anai hi kan mal tu kite do it in strong fight nai ta ta ka chun kanule ka pai generation from long kiss sitting to me an ma fa level da poch atam so na chun na hak ta tai sin malaysia india lam ran sit ka kha atam so na fake kha an nai lo ka ti me ju ti kum kul kum som thumin an fe to ta sel an nai pi fa an nai chis na lam an rak ra ta ka chu strong fake kha an nai lo ta ka chu ti tele mi shwai sin kiti ve ka fe ning ti ve ปัจจังนักชิลลงเคกันในตุกเหล่าอินกับมุยหม้อที่ประคัดกันตัวนึงติเวกเซเลตล่ะค่ะอัจูเลมเราถึงค่ะเคเซกอาชัดตามผู้ขี้ไทยเราเอกถึงค่ะอันกันหนึ่งหนึ่งขมีค่ะกันถือที่กันตัวไทยมีตั้มตุกอสนานินเจ้ามันเอเซกอาชัดตันมากอุ้มเราวีตัวดิ่งตินลุงปุตตะเกตัวดิ่งติงค่ะอันรถกันรถไทยเราแต่กาจนขมีเคถือตั้มปีกันตัวไทยมีเคกันตัวไทยกันสิดึงอายกันสิไทยเราก็จะไปโจมีดิอุ้มนาทองเห็นค่ะนั้นนะครับมีนกบนเท่าเราเดียวตินักอันโอ้สิเก่าzoom um, nak lamita si se thil ton minau thil to athai ding tampia ummi chimi atla khate tampi kan samkan ti pai chu kan tumlau kan timin bai chati kan blame ning achu kan tumlau plot rong a kha kan ma le ma kha blame ok ding kha si kawi te ka khate bek in lam chhoi tu tha te le tha teng khamit la kha kan tul to ya tu fanga chu mo minau hi tok lam ma chu atam son kan wak he community law a leng lam kan fear se chun jaw man pathian bia ke ทีมีแค่เอาอุ้มเราจุยแต่เล็กกันมาแต่เล็กกันกลมมีรอปีปัจจุประเทศมันไทยแต่เราลงลงกันติเหม็นนึงมอคาเวอันสิตระอีอันมาอีอันคัลเชอร์ทุกที่กันมิกซ์นั้นยังแค่เอาทุกที่แต่เล่ห์นั้นลำอีรัดดามเวกินแค่มาเตอุ้มเหม็นมาเตซีเหม็นแค่กันตัวมีคอมมูนิตี้ค่ะตูลินกันรวดเราเบียกันค่ะตูลินกันรวดเราเฟมมันยัดตูลินข้ากันรวดเราคาเวอันสั้นนินอดีกาบีกาจนตะเก้ happiness มอ true happiness จุนนะเฟมมันยัดคอมมูนิตี้เลยนั่งมา within อาอุ้มเมียสีคอยดังอาโฮตูเราเวกันมาสว่ากันโฮลกเทียมค่ะจูดิงกรวดที่จุนมีนวลามินโจคือ zoom นักเราโรนักดึงที่ประเทศทนในนี่ด้วยให้มีคอมมูนิตี้ท่านเนมจัดตินนโมที่อ๋อสิลุงโอ้ยถ้าจะติดเวกันจานนินเปียกิที่อินเทอร์วิวกันตัวนัทชาเต้นดักซีมีลุงโอ้ยนักคัมปีกันไงมั้งเออเล็กหลังลุงโอ้ยฮัลโหลพี่ยังนัดดัมโมดัมชาฟ้าตาต้องเดินดัมชาที่อ๋อดัมสิเลตุนขันไม่สบิกาที่ฟาร์มอาร์วีเอซาร์วิสินอาซาอุตุปอลค่ะนั่งมาเลยนั่งมามิกเซ็ตนักเทนนักในสักเท่าละสี่แก้มาให้ฟาร์มินรักรามิกสี2019นะค่ะนะออสเตรเลียก็รักแรงแก้มากับเห็นง่ายๆก็ชัวเจมวันเดลเพียงก็สี่นะนั่นแข่งนู้คอยน่าอุ้มเทเวกเลยยังตัวเทเวกเตนสิมไปไปหมดสี่ที่ต้องก็รักหลงกับความให้สิบค่ะสตูดิโอกันรักรักที่ก็ให้สาขาหลงกันรักกายที่จะเห็นหุ่นหลงกันกายเทียนจะดูโลโลเสียจู่ก็จนหลายฟังเสียเนื้อหัวอัจฉริยะทะเลก็จู่กระเพาะสารินโลหลายดิ่งเสียตุนจู่เห็นเอเดเลก็จู่มีควอลนะสิเวทีเมลเบิร์นนั้นราศีก็ที่เมลเบิร์นนั้นอารามิกะมีนุ่งปะยะช่องนั้นสิจู่เล่ลำแต่ยังตินันรานันนวมมั้งกันนอนลอลฟ้าละตู้จุ่มเมลบอร์นเซนหินาอะไรเล็กกันรักราไทยมีฮีมินุงอาซาเทงกุลฮันดีกันสิฟ้าดาปอทอนตะลินเต้มินุงกุลฮันดีกันสิไทยเกี่ยมาเตลินมันอ๋อสิต้องมาเตลินโอเค
เจ้าเมลเบิร์นล่าสุดที่นาจีเปียร์ทรงสินันไรสิตาลามาค่ะลำจีน่าเห็นจิงนาจีปรุกินกันรักสวากีจันลำนาจีปังอาทรงกันรักแข่งไทยเอออลักอาเห็นนาจีปักหลักคุยทรงสุกันโซลเจ้าล่าจระล่าสุดที่เทเบกันท่าล่าสุดนั้นจันนั้นเป็กไทยลุงอวยอุ้มนะซะเจ้าตัวนี้ที่น่าแข่งที่กันแต่ที่น่าคอมมูนิตี้คือยังทิ้งน้ำหมูที่น่าอายะมอมอยังมียังทิ้งน้ำหมูมีอมหมอกที่มีเตเต้ขัดที่น่าซิมดูมีเตเต้อมเสเล่สิกายะไอเอ็มทิ้งกับหมูยังอัดเลยที่น่าระมัดสูตีฟ้าด่ากันไทยเวกันที่ทิ้งเช่นละมา zoom นิ่งติกันติดติดกันละเฮาสนักตั้มพิมกันติดนิ่งเต้กันมาที่รีพิวจีลมินรามิตละกันทิเวกละกันพระเจริญพุ่นเกวินรามิตละกันสิสตูดันพุ่นพงกันก็มีก็มกตาเฮาเอ็มฉะนั้นทิเวกินประเทศสังฟานักินทิเวกินทินจูบุรีตัวเทนักเตียงเต้สิให้เต็มรักราไทยกัมพูติกาอัมมาที่ประเทศละมาละกัน zoom มินกัมพูเจริญประเทศทัศวะสิรอริติดตากิกัมพูกระลุงโอยพิงไฮตุกเจริญยังก็ตัวนึงวันตาพีทีบักเคสีสิลุงอ๋อยมันสาธิตอันมลเจตนาคืออันสักรวมเจติที่ตัวนี้อันคมตาจวนพระศักดิ์เทเวกลาเกติน้อมเดลอายาปายาเรสมิโนอันมลเทียนสินันอันสาธิตเราเรียนสักเกติทุนสันเตยังไม่เชื่อตัวดึงในไทยมั้งแกมาเฮตัว very excited บักเสียยังเราแกมาก็ไทยดันจู่มี entertainment มั้งspecially ตัวนึงติดจู่ก็จะมีคำเหี่ยวและคำเหี่ยวเอ็มใช่กันรักเราต่างเลยไปจุดที่ใช่ที่น่าที่ยังติดเตียงนั้นตุ่มน่าเอเดเลกว่าเอเดเลกว่าที่ตัวสันเตียงกันตุ่มนึงตัวสันที่กันเรียกถึงดึงท่าจิงลำประเทศสัมพันธ์กันดำเนินจู่ท่าจิงลำที่เมลเบิร์นมาตรงสายกันตุ่มสิใช่เลยค่ะตัวสันนวลเทนรักเราแล้วที่จานนี้เป็นที่ให้อินเทอร์วิวเต้นักพิจารณาลงในตั้มปีกันไหนมั้งเอาเลยเอาเลยไฟจากไอ้จักให้ทิ้งทุกสุนักจันทร์แป๊กไว้สิมเทนักจันทร์กันไหนลุงโอยตุก ERVA ฟลัมซาร์วิสินอินเทอร์วิวกันตัวมีอินเจ้าสักตู้อ่างไอ้ตัวนั้นจะเทปาระลุงโอยนักตั้มปีกันไหนบอยปานิเราทศวรรษเชียวรามเซ่